주읍 심령주 삶의 길을 걸으며 아련한 추억에 살포시 미소짓는다. 아픔 슬픔 고통 기쁨 감사 행복 삶의 흔적들이 고스란히 남는다. 아프면 아픈대로 슬프면 슬픈대로 기쁘면 기쁜대로 감사하면 감사한대로 그때는 감정을 느끼며 살았는데 지나온 시간들을 뒤돌아보니 그 순간순간들이 아름다운 추억으로 남는다. 그때를 추억하며 오늘을 감사하며 미래를 꿈꾸며 현재의 삶을 산다. 아멘 감사합니다. 감사합니다. 감사합니다.